วัสดีค่ะ มื้อนี้ป้าเดือนสิมาอุ่นข้าวต้มให้เพิ่นกินเนาะค่ะเนาะ อุ่นข้าวต้มเด้อค่ะเด้อ อุ่นข้าวต้มปลาให้เพิ่นกิน เบิ่งพี่น้อง แมวสองตัวมาพ้อกันอีกแล้ว เบิ่ง เจ้าเสือกับเจ้าเทามาเจอกัน เจ้าเสือนอน เจ้าเสือจ้องอยู่นี่ เจ้าเทานอนอยู่ เบิ่ง โอ้ จดๆ จ้องๆ เขา เทิงย้านเทิงอยากใกล้เขา เบิ่งพี่น้องเอ้ย เทิงย้านเทิงอยากใกล้เขา จดๆ จ้องๆ อยู่ นั่งจ้องหน้ากันเฉยเลยเบิ่งนะ ตัวนั้นก็ทำท่าสิหลับ นี่ข้าวต้มปลาเด้อค่ะเด้อพี่น้อง ข้าวต้มปลา สุกแล้ว เบิ่งสองตัวน่าฮักน่าฮัก มื้อนี้คือจั่งพากันมาเจอกันมื้อนี้ มาเจอกันสองตัวเลย อันนั้นเจ้าเสือ อันนี้เจ้าเทาเด้อค่ะเด้อ มันเป็นข้างใส่กัน เบิ่งขี้ขากน้อยพี่น้องเบิ่งนะ ขี้ขากตัวน้อยๆ แต่ทีแรกป้าเดือนเห็นตัวน้อยๆ อยู่ บัดนี้ใหญ่เติบแล้ว มันเป็นข้างใส่กันพี่น้อง เจ้าเสือย่าน เจ้าเสือสิหนี เจ้าเสือจ้องสิหนีแล้วพี่น้องเอ้ย ขอโทษขออภัยเด้อ ช่วงนี้บ่ค่อยดีเลย อากาศเย็นแล้วป้าเดือนก็ไปแล้ว แอบไปทางพุ้นแล้วพี่น้อง อันนี้ต้มมัน เนื้อเครื่อง นี่ต้มเนื้อเนาะค่ะเนาะ เบิ่งเด้อพี่น้อง พุ้นไปแล้ว ย่านเขาย่างไปแล้ว ย่างไปแล้ว ไปแล้วเจ้าเสือ ย่านเขาแฮงไปแล้ว นี่เจ้าเทามุดออกมาทางนี้อีกแล้ว เสียงใดดังตึมๆ อยู่พี่น้อง มันเจ้าเทาย่างไปแล้ว อันนี้หม้อนี่ป้าเดือนอุ่นข้าวเด้อค่ะเด้อ ไปทางไหนวะเจ้าเทา ไปทางไหนวะเจ้าเทา อันนี้ต้มเนื้อเกาเหลาเด้อค่ะเด้อ ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อนเนาะค่ะเนาะ ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกไลค์ทุกเลิฟเด้อค่ะเด้อ ขอบคุณที่มาติดตาม ขอบคุณหลายๆ มาให้กำลังใจป้าเดือนก็กินบ่บก จกบ่ลง ให้เจริญรุ่งเรืองก้าวหน้า ทำมาหากินเนาะค่ะเนาะ ป้าเดือนสิเอากับข้าวยกเข้าไปข้างใน เพิ่นเอาส่ำนี้ก่อนเนาะค่ะเนาะ เพื่อนใหม่มาก็ช้าๆ ได้พร้าเล่มงามเด้อค่ะเด้อ ขอบคุณทั่วโลกเนาะค่ะเนาะ ไว้ติดตามคลิปหน้า คลิปนี้ก็ไว้ส่ำนี้ก่อน สวัสดีค่ะ